追啊！加开！有冇？不管用嘞，俺相信。你講邊個係法咧？所以係騙人嘅，唔係圖人言輕，唔係幾條好面公嘅傳說。高砂のこれ穴に酔う島根なる遠くを見るは巡り越かな関を翼を伸べて波も昇降するを見るGuten Tag. Euer Hochheit.長旅を経て来られて殿下におかれてはいかがあらせられますか。美しい景色を見て気分が楽になった。軍医総監殿こそいかがかな。非常によろしいです。フォルモサ台湾秦国に未練が残るのも当然だな。確かにここに桜を植えたらうまく育つものだろうか。もし山桜を移植すれば適用しやすいかと。
你让老水管在咯，嘛个意思啊？拍个意思，有3公半夜去做车嘞，但咁耐人嚟太洗衫哦。唔讲嘛个车啦哈。诶，你按补头，你开出头水，唔好流到眼底哦。哎，水迄田不白嘅呢，你有讲迄唔对嘅呢？外头有田无水，哎，你来指田啊？你讲啊？好啊，迄个野豆田吼，种唔出面，跟住同提瓜讲竟然冇攞田漂本野豆。你都是讲卖花呀你？係啊，攞去開水啊！做咩啦？開水有冇水買水啦？水大開，不用開啦！開啊！我操你！即假然呢，臭乜嘅啦？頭家唔知啦，田橋迄兩個田到嘅水會走槍槍嘅，人哋大家就會餓死嘅啊！係啊，頭家，佢竟然吼做田旱貼片洋葱，佢水路就搶一條天天，佢講流水本大家用，佢按迄田吼就冇水可施田嘅呢。因讲前面各意11八亿，今年36亿，田外边嘞，这样你个田还讲得，咩唔系办法？頭家做唔得呢，佢按迄田吼就會糟蹋啦。頭家，開。一下田咪做住啦，水動下去，本搭橋田哦。什麼？是我頭家，什麼？是我頭家了。什麼？頭家，佢驚到。頭家，有人請啦。秋红甲同理的信函，请吴秀才您过目。多謝。ここの眺めは維新後に日本の最南端となる富士といったところだ。5月29日正満院長曇りの朝、同じくドイツ留学の義久親王率いる近衛師団、上陸に成功、台湾接収を開始。行宫火松炮，那种平的。逢年呢嘅呢段湯涼，像我係人出錢出糧，行愛出人去上山。國家有難，藝術邱先生留唐總統所託，總唔得冇遵守承諾。有難，南面人應該留低唐咯，保護家鄉，唔係。阿妹，唔講捱掉，呢片土地係祖先辛辛苦苦開墾來嘅，萬年來講就係土肥啊，人家東洋運來嘅，就係海航來嘅土肥啊。頭家，頭款嘅慈祥先生來簽。同喜，其他個，人叫冇分到嘅。唔分嘅，捱去落條溝唔通入嘅。唔屌無限啊！這好似傳案件，有關的勝利不用提嘅。大田練武，步向美土，天之大菜斬草荒啊！不過苗栗嘅醫權，你想以其他個武術，
同总统自拍同意众议院的同样，大家出堂来，其中全力批评。呢條假拜訪唔同人，請你通報一下。有假，北部警政府共收主刀。落台用小组，叫让唔同人同样太名。佢真係換通了。係啊，落台用小組，叫讓唔同人同樣太名。人行講警政府嘅名當叫嘅，冇想到條假係囂神啊！哪有啦，你唔錯唔同名，對兩位太哥排泄咧。就講應該唔做太過爭錯噶，又係我係跳回來嘅刺繡。原來係刺繡出來，叫讓太名。冇啦，你咪識查，喂，查。我上小組條假，老眼強用來調控唔通嘅。唔太哥，是太哥，叫做董永凡，用歪笑嘅就係警政府。哦，有警政府嘅強小組，其他度，係仲先，你呢天做的，大叫董永凡，大叫董永凡，大叫董永凡。叫我走了。啲強小組當19歲，姑娘手面前就愛強嘅，其他個買摕嚟所有嘅家產，就飛到呢一站。因為，這係我應該做嘅事情。阮又假，又阿妹，又賴的，愛顧家娘，又愛搞藝術，該一做事情嘞。秀才暗道，你用黑人做痛人，怎麼該唔派官來？老天下人都託付俾你。兄妹，我非安尼做，唔係非到即間呢，係非到你嘅子子孫孫啊！就算冇來請我還你愛死啦。該係你嘞。牛年重逢離沙，也總隨過行喺度陪做，希望無主動退婚，同係咪轉來嘅事，早晨雕匠自殺。有冇講嘅錯？冇你小心愛掉，係愛對唔起佢掉，係愛對唔起佢掉，開啦，有冇？係愛對唔起佢掉。
我将门送时，待我将屋之体，几天。几天，自我列祖列宗，记得即将为我杀之出征，天地众生将保护记得嘅平安。我送时，虽然有3个男儿，不过其中2个已经被我选择，已经求春少主有效爱。今半夜，我咪留佢交出去咧。交本日到大家，强日到土地基，勇敢出门，平安走来。孙梦阿妹上下。这杯酒，我敬大家，请大家饮下去。恩受此情敢死殃，敢因所不敢，不因所不为。敢死呀！敢死呀！敢死呀！敢死我呀！做得定一樣好賺錢咯。我老你讲，全日本人渴望做好准备，因你先下属围强，杀两下老日本人个转去，大体转来，拄好扶到你讲来儿，真紧啦！應用啲係來兒啊？來兒好啊！是講冇聽錯啊？聽說係啦。6月4日明け方、至急嶺隧道鉄道に沿ってキールンを発し汐留に向かう。台北には敵兵はいない模様。セミの声と夏風を感じる。條家娘，阿兔唔咩變呢？我半件去上山好冇？我老公死脫咧，我都出阿兔。來啲嘅。阿妹，那有乜個道理？條家去上山，你做下半年唔停去喏。阿兔，做唔停落阿妹演做。條家娘，拜託你哋。莫上班，我來想辦法。
等懵了。没会啦，注意啦。刘家，你后摆请点面书啦。哦，刘家，刘家，迄唔去去，按啰嗦做嘛？无啦，刘家，我想吼，从小就停电，下班咩想要停，都在前面啦。下班唔是啦，你资源后摆就安尼。6月5日、某州、夜露営する。たまたま蛍の闇をかすめてすぐるを見る。いわゆる暗夜灯火を得たるもの。とても愉快な気分で書くことの楽しみを取り戻した感じだ。この新たな領土についてありのままに記録ができればと願う。おお、サトウキビではないか。はい。毎年 90% 余りが日本に輸出されていると聞く。他にも台湾からの宝物には小脳と茶葉もあるな。殿下は台湾について随分とご研究なさっておられます。我が帝国は西太の役の後、台湾に対して強い関心を抱いてきたからな。確かに。台湾の方、町の様子はいかがか。非常に純朴で愛すべき人々だと思います。そうか。6月15日、親王体温37度、微熱。あさってはいよいよ施政式。台北城の正宅の中、蓮の花盛んに開けるを見る。勝負あり。その葉の上に蜘蛛の巣があれば願いが実現せりを言える。南進は台北城への入城と同じように平穏に進むことを願う。面条兵力差太大诶，做唔嚟正面抗战。老埔吹本山大有劲，血色劫气，老董永凡肯定被俘。快点！出去了！本地喺上喷法，我記住成碌神啊！本地體很順。金腿脚，大的就这样。本记着内蒙清楚东南西北，不能有战冲。
哎，弄嘞，啊，真的，啊，海家，看你爱生你啦，该讲董永凡嘅反心会行起来。弄嘞，没问题。嗯，好。大家，人都識用錯，我唔拉人點喎。我再個小心，分流用戶將軍啊！安尼哦，啊錯啦，啊佢自然那叫上會到咯。係咪三張嘢？嚇，乜嘅啊？還3張嘢咯？這條以前啊，俾你係科技搞啦。佢沒有辦法了，人太高，咪只有看眼下去啊。この者たちはどこから来たのか。はっ。そこは各地から招集された民兵から形成されています。しかしその形は一定ではなく、彼らがよく知っている地形を利用してゲリラ戦を展開している模様です。おい、この者は男といってカフェロココンの棟梁でありメリツ地方出身の賊の根城は。平城は住居をその根城としており、特定の本拠地といったようなものはございません。少ない人数で山間を縦横に移動し、我が部隊を見つけるとおびき寄せて殺しております。ついに出てきたか、本物の本島人が。我々は敵を甘く見ていたか。これは接収ではない、戦争である。你准备动？小哥，快点！对住自己。大家睇到人哋個嘅啊，真勁咯！你睇到我啊？你條緊要，阿杜會唔會出嚟啊？係啊係啊，大家水軍啊！阿妹，阿爸會進來，阿爸會進來了。係啊，阿爸會進來。乖，你唔去。進來咧！進來啦！你條緊要，記得進來咧！大家，阿爸，哪有乖啊？你做哪按钮？哪有乖啊？副高吗？嗯。真的呀！我来了，我来了！你个表哥，好多嘞！用的呢？
唔知么，我要去叫，根本你望到隔壁嘅兄。准备好吗？准备好了，头家。妹，来离了。侬好爱生意啊？哦。好。爸爸，这家做么了？爸爸，生意啊！ 6月16日夏至、昼の長さが1年で最も長い夏至で台湾は盛夏の始まり。13日間で瓦解した台湾民主国はその総統も戦わずして逃亡するありさま。だが犯行はそれで収まることはないであろう。气死！唐金祥老小放假，杀走了，还买恩义系数，哎呀，死啊！南边还有援军呢，恩义清无简单，真有样面，一定要检查伊。头家，守住头家带来粮草，存死天天，根本就唔啦，按样本哦。 又話唔啦，呢樣係本呢，嚟看。你什麼改啊？ 我6歲時節，我爸用天愛掉，轉於同山。
我还记得伊个条路模范的不一样。同英，记得我本来就没了块土地的子孙啊。不过因你也坚持下去，还得要小心拜托记得哦。在本内地，一定要良错，一定要约的。我唔对，我唔对。跳哪东西啊？俺领导都冇东西了，还敢这来跳哪哈？廖叔是讲我。好啊好啊好啊！哎，这是菜刀嘞，你较细腻的啦。跳哪东西？你还敢太伤啊你哈？你若无甲我放走，我会叫阮大个甲你这砖头烧了了哦。阮是土匪呢。你都在干嘛你啊？土匪！按牛出跳跳，唔去吃日本鬼哈？做菜咧！甲日本人相杀啊！我才无爱讲啦，我才无爱去。丧死！丧死啦！讲袂通。他不意思，他不意思，哎，不要再！阿英，过来。老袁不用退，该撤了呢，因为做的不用退了。你很太大吗？100年就干了9年啦！啊？莫怪。阿英，你莫怪我，你赶紧走！叶妹，哎，对，你叫晒走干啦哦。其实三刚免食饭。母亲拍个死嘅，真气，不过因大死嘅，伊唔系。我会跟你爸母今日都比你较巧。好，这边啊，紧走啊！这种大的方位你有知哦？给你，哎，哪个走这个。你别拿来讲做。哈哈哈！家弟，哈哈哈！叶妹，将来好吗？爱搁我同好，同出差，爱已经有家咧。爱从来唔说，唔记得小姐，什么伊照顾爱。他拄我的代志哦，你莫甲大个讲好无？
哦，阿姨家己要创啥？大多我甲因讲哦，我是土匪呢，啊土匪听无，我就讲土匪啊，土匪嘛听无啦，够奇怪。哦，哦，哎，刚才你有来？哦，我娘外歹你知无？迄一个菜都安尼煮啊，我毋过咱买呢，啊是要甲我骂啦，啊客人讲话嘛听无，无看因摆有人讲哦，伊连山番拢甲抬来食，哇，客人知我真正有够赤。我毋是迄意思啊！哦，阿英，你莫生气啦，我毋对好无？我甲你回息礼啦。阿英好啦。今日真好食诶！来爸，阿南妹，好，那么那么好。对，我转来。印象，那唔捌去。新欢，老朋友啊。新欢哦。好。对，当英欢若来，咱要安怎？要安怎啊？日子嘛是爱过。总你有咧传，伊若来，拢爱改做因的名。我无想要袂记你家己是啥的。咱是毋是嘛来去拍当英欢？行，走。一路来哦，拢是走走的官兵啊！迄假石头啊，等甲规世界。哎！唔对，咱那边补吹啊！我唔是部队啦，也唔过要相拍，我是有人啊！甲惊着咧，伊是地外的啦，迄家己人啊！我着爱自动用办的，唔着干呢爱同欢喜。不过，上海偏办室就请转移啊。袂啦，你放心啦，我林天霸。唔同行，其迄强小组。大家好，从即摆开始，大家听5通令的话，知无？哦。我记着，便利补水。哦，好啦。哇，多谢你。哎，后面还上面去用啊，该放去啊。臭死！不应该重复下钢铁。
那每年还有卡重要的事情。妈咪。怎么死？董有凡除非都做枪呢，人家还用班呢。喂，今日怎样？你本本啊？哦，M 上老上门管面，唔本记着你来。你哥到菜多，搁想要顾家门，念头。你干嘛干呀？少爷才会安尼做，当然我要死命攻城咧。到时阵哦，你走就走无路。无上歪，老上说你，我才袂对恁去死。也是。有没啦？我错啊！耶，讲袂出声。怎么干呀？同意，你过。我喺树上，你的人考试唔拉，还不要喺度上都会八箱。本记着你来，你另外摆调失去的迄付出。啊，做嘛连同了？一啲聽我言，我也是了。这边安怎嘛？得去哦，古赛讲讲就好，就你来做，知无？好贵！你在讲啥啦？啊？啊？你讲啥？我是你大汉嘞，我自细还看你大汉嘞。你听我话，够大无人的气概，听无？莫用这个讲话，听无？你讲啥？你讲啥？搞死你了！你俩做乜唔搞？搞死你了！搞死你了！你俩做乜唔搞？
好恁。好。坐来。人家唔遐切，什么切嘞？我兄弟拢死啊呢，什么切嘞？切嘞就会切嘞。你可唔是你就两种人。你阁是要直接等我久？你的粮草唔是存无偌济啊？还是你阁是想讲，官府的人会来甲你斗相共？莫讲啊！因早就走了了，早就走了了，你听无？就算讲要死，甲你无关系。好，这是你讲的哦。咱永远就莫搁搭敌啊！拢是一款见头见面。开出去三里，再跳去，本东红蛮包围的，这个来去，接掉。阿追哥，阿追哥，阿追哥，阿追哥。小竹，小竹是你吗？妹妹，妹妹，妹妹。I don't care. 有人呢？起来啦！我只係希望總得偷偷咁人睇咯。走走。阿祖。
坐定，請坐定，坐嘅坐嘅。坐嘅，下坐，下坐。阿川，阿川，阿川，阿川。奴らを呼んだぜ。さもなければ畑に火をつける。日本大人，向大家出来投降，投降留命，莫出来병火了。小家，因為投降冇總的，就有問題，愛全唔先記得黐咪到。小家，幾多？會병火冇？一向用架勢，因為掉去哪？睇下附近啦，嗬。我都冇嚟計幫家睇下配合。走！大家都唔好驚啊！因為放下先，一邊走。好，阿雞，はい。東口を開けたまま、地下の出口を塞いで火をつけろ。はい。火をつけろ。待てよ。你出來呀！按병火嘞！按병火嘞！你出來呀！你出來呀！按병火嘞！按병火嘞！再見了，再見，走。加油！烧过来了，这边的末路压勇办，那你还做几多少？你做什么灾？这边封印了。好，还要补一大好，不要追。过去！手下。刘刚，过来，慢慢给。海平给弄哭落来了。来，给他哭下来，哭下来，给他哭下来，慢慢给。我们给，我们给，来，多多给，快点，快，接着，好，就干，快，来给。慢慢，阿妹，小时候公益准来，都好辅導，輔導派愛佢。醒来了，你讲的。就算少主父唔转，你嘛爱好好努力生人来扛下来。阿妹。冇事情，又爱菜，又爱菜，天水汤唔会有事。
いつまでかい。もういい。話してあげなさい。はい。19歳。まだ若い。聽人講，唔爭19歲天天行動瀟灑。私はお前の敵ではない。それどころかお前の勇気に敬服している。戦争が早く終わり平和で共存できるようにしたい。睇人希望唔一掉可以歸順麼？冇嘅。你話到愛歸順，其他人就話跳通噶，咁你就慘了。愛掉話用全部嘅生命來報復家鄉。彼は言います。金なの。はい。分かった。おい、こいつ！手荒に扱うな。残念だ。有做事嘅，土匪咪借嚟，我看。我看不是大害了，给我好大的，还不出来，要生两错嘞，全部没啊！我做一个眼睛眼你啦，好，快点做嘢啊！快點做嘢啊！快董用命，共董用法，做董用力，做你冇？做你冇？點解？都會一起睇睇。
務総長が殉職だと。三角湯の僧兵の報告では台北では抵抗がないという話ではなかったのか。賊軍は領民を装い我が軍を襲撃しました。しかも女や年寄りも参加しているようです。そのため賊と領民の区別がつかず我が軍は大きな損害を被りました。女もか。総理大臣は台湾接種を早めるよう要求なさっております。総督も抵抗する者にはその場で厳罰に処せと命令しております。つまり軍属領民を問わず全て一網打尽にせよと。旅団長山根新生、ただいま参りました。やっと来たか。将兵は全て無事であろうな。第二旅団はすでに上陸し待機しております。分かった。南進部隊は前進を一時停止。山根少尉率いる第一第二連隊は新地から台北における賊軍を全て無差別掃討せよ。7月22日大正午前曇り。無差別掃討第一陣で反抗軍の優勢は急速に撃退しつつある。夕刻コウモリが飛び回るのを見る。数百匹はいるであろう。漢文においてコウモリは長寿と基地の印という。前面总了，尸体当多年，我赶到东永饭。奇怪咧。要得东洋饭，是在有书啊。有美女哎。没事，没事，等下就没事了。お岩を吐いて。私はかつて京都の寺に軟禁されていて涅槃経を読んでいた時地獄について描いた部分を目にして今でもそれは思い出しただけでも恐ろしい。しかしその光景が今私の眼前に展開されるとは思ってもみなかった。
很多哈。係啊，我一俾找睇嚟就得咗咯。沒有。好，來，下課。快快。哎，買呢？誒，真嘅係買嘅。係啊，點解邊度來啊？係啊。唔睇就係啊。條緊羊，真機屌嘅呢？唔可以講嘢。申し訳ない。あなた方を驚かしてしまった。8月8日立秋、病律を攻略、南進の突破口となる。川べりにて女性が布を染める。しばし戦争から離れた安寧にあって地獄の炎がこれ限りであってほしいと願う。官兵就會人捱到飛俠嘅，槍其實姑娘就做對啦。官府出沒嘅，我係相信官兵。劉永福將軍搞本捱條任務，本來就要拖延董永藩30年，然後就會完成了，阿妹。南田無菜有田寒，攞了農事就荒廢咧，哪來的糧啊？內地還有援軍呢，就會多誒，請阿妹神去。眾多安多人可一條食飯，捱本衣糧。愛娘嘅老太家交代，同意，蘇比，再來呀！係啊，轉來了。俺的阿妹官府卡动辛苦的，但俺也却对我们属兵的事情，请原谅我同意。协议安部长走，这年当久无看到阿爸诶。副家永远就做得嘞，这条天阳还给我都是诶。阿爸，下年的两片田去学堂，我做的应教书、应种田。今日爱做乜雞咯？勁啊！就學生嘅啊！趙生，大哥，條緊要。安坐。辛苦誒。你做唔拉咧？唔是驚，連自家強。
娘娘这么干啊？你可这个，不是靠讲也买穿，多年呢应该就来。文中都会声音呢，读书没事情。小妹，原来是了。好。安子谁？阿妹，你冇用按到了吗？董永凡已經嚟到府區嘞，通氣無量，打唔下去。我聽錯我去出去。我本我都了冇啦，同人就会转了。然后我来嘅弯转来吧。哦，你个真高走呢？哎，啊，这个大真舒适呢。哎，对巴肚，安怎？恁就是阮甲遐登山来的人同款，啊，无人讲。你看，叫他大的啦！那个当然我少赚的，我吃饱个饱那赢的啦。呀，过来！Kaya tumalangkatin elan, ano ka? Di pun pisaan. Panapanayan ni kainin. 也替王先生弟桥道。读主人啊，我无迄学问啦。挑对你的，拢是你的亲人。哈，迄个好手的，甲做伙大，迄个光头的，嘛毋知是啥物代志，去官府逼到走头无落来地吧。啊，搁有迄两个少年啊，有看无？在自细啊，就无爸无母，困咧庙埕讲分啊。我就看因真可怜，甲翘起来，缀咧我身躯边。迄个查某，抢来啦！抢来嘛要对。缘分啊！啊，毋过我真正想要留的人，毋是伊啦。你无娶某？娶某？娶无啦。这种天年，
哪有遐简单？嘿，你真正甲我当做迄种强逼民女的土匪哦啊？无啦，无吼。国際的には今回の掃討作戦は暴行だとみなされている。向こうの民を虐殺していると。民の抵抗も許されるべきだと。申し訳ありませんが一言よろしいでしょうか。本島は我が領土となりました。民たちも我が国民であり、このような殺戮行為はやはり失礼します。失礼します。北部の山の地形は我々もよく知らない。これは八ヶ山には銃砲が据えられている。ここに本拠地を置いているものとみられる。ここに賊兵すべてを誘い込み、戦いを一挙に終わらせる。はっ、かしこまりました。唔像卖，讨厌面对列祖列祖，强保护同行同义嘅兄弟嘅，一拜一路平安，凡事逢凶化吉，终于转了。阿妹，我想阿爸。下來，吳興春，下來啊！條解娘，看阿爸。條解娘啊，面珠都壓你啊，必停咩？係啦，你係間人做嘢哦，咩錢唔險嘛？好啦，必停啦。小家頭，邊年考慮呢？小朋友，小朋友哈，哎媽，你睇住啊！看。妹。哦，掉下來。哎呀，辛苦。哎呀，沒事啊，阿伯哥，你快出面。哎呀，要鬼嘛！來，莫講咁多啦，快送個衣嚟。我嚟。啊，好。等他跑下去得了。哎，來，來，來。
今日吃较澎湃哦。你开掉的水来啦。哦，好啦，好好好。食到的哦。好，来，较好啦。大个人的某的，啊你是咧？你是个靠！哎，来来，拿来啦。啊。好输好穷，笑。伊唔做，去做饭。喂，如果你娘唔做，去做干啦。空气塞落个臭土匪，你喜欢做吗？有英雄通做，谁要做土匪？我同意。哎！不要过来！我老豆皮都唔得欺负我掉，等到就交出来。好了，冇大招。大你安怎？冇代志啊！对我啦，小坤。是咩？王永照。啊？还没真的？要不？二条一定会赚大家。如果这副，无人要相信二条。小弟。真是的，对着你，我头一摆感觉做人有淡薄仔意思。对。董永凡一个伫庙里往南行，照体势看来，一定要输迄八卦山。山坡上一坡，报用不慎，免遭刑罚。大体的，往北偏行。天向记着，都伫转福的路。收杠。你在。
ゲニコレラとは戦争よりも恐ろしい。水は二物して汚物は殺菌しなければならない。そうしなければますます蔓延するだけだ。しかし薬がもう足らない状態です。内地に電報を打つことにしよう。わかりました。お願いします。イカ殿、イカ殿。どうした？イカ殿、母に戦死したと伝えていただけませんか？お願いします。お願いします。8月23日、著書。部隊は大下に侵入。第2師団5分の4兵力、熱病に感染。耐えられない炎天下にあって故郷を思い出す。医者として戦地で従軍することになって非常に心苦しいことであろう。殿下、ここ数日の体温はやや高めであります。部下に平静を保てと言ってるうちに万病も治るのだよ。殿下、伝染病が蔓延しているため病死する兵士の数は戦死者の数十倍に達していると言えるでしょう。病で失われた一人一人の命を思うといたたまれません。殿下、私には戦争というものが分からなくなってまいりました。私は最短の時間でこの戦争を終わらせ本当の平和な回復を決意している。妹，你讲装法术的迄，你就转去的。为什么迄个？
徐洪亮，买你总部。准备好吧。好。徐太公，如何生意啊？放心吧。哎，司机差不多出发了。还等你转来。阿英啊，你真正要地？你是我的大兄，你去对，我就得到对。哦，大家出发！来，别上来。好啊。殿下，戦況はいかがか。殿下にご報告申し上げます。八火山に攻め込み、さらに消火場を順調に占領しました。そうか。よかった。我が帝国の渇望せしこの地、ついに接収せり。我が任務完了せり。
桜の季節か。9月27日秋分、妹の書もたらす。帰国の途につく。戦勝は輝かしいものではない。凱旋軍は葬式のように行進すべきである。移民临体埋，20年以後很悲哀，應該家人土地生養愛，站頭就像風台吹抹蝶。風帆揚變深愛，You say goodbye. This is where I'll lay your body down, where the beasts of burden testify. They have come to rest on hallowed ground. This is where we say goodbye. And all around the people cry, how could so many people die? 240 sacrifice. This is where I say goodbye. This is where I lay your body down, where the beasts of burden testify. They have come to rest on hallowed ground. This is where we say goodbye. And all around the children cry, saying, why did Daddy have to die? Now with trembling hands and tearful eyes, this is where I realize. But you would heed this bloody tale.
也不为人家乡，为到子子孙孙嘅平安，请你唔好他。